ใหญ่ก็ท้องอืด แม่น้อยก็ท้องอืด ต้องใส่ส้มจี๊ดนะคะ 3 ทุ่ม 3 ทุ่มกว่าตอนนี้ ก่อนสินอน เฮ็ดน้ำส้ม เอ้ย บ่แม่น เออ ส้มจี๊ด สิเอาส้มจี๊ดมา ไปหยิบเอากาแฟ อันนี้ก็กาแฟขี้คือกัน ซองสีเขียว เดี๋ยวก่อน ขี้บ่ออก ย่างอยู่หมดมื้อ ฉันขี้บ่ออก ว่าซั่น อันนี้ก็กาแฟเพื่อขี้ แต่ว่าเดี๋ยวสิไปเอาอีกตัวหนึ่งมา อันนี้ส้มจี๊ดค่ะ ส้มจี๊ดบีแพ็ค บีแพ็ค ต้มน้ำร้อนก่อน เพราะว่าคันน้ำร้อนแล้วมันตีบ่ค่อยอยากแตก มันใส่ดี ตัวละ 100 พี่น้อง ใส่ดีดี 100 น่ะ ซื้อสิ้นไปเย็บก็ยังเบิดหลายกว่าหั่นเนาะ แต่รอบหน้าสิซื้อมาหลายๆ มันใส่สำบาย แรกๆ มันสิแข็ง บัดแฮงซักแฮงนุ่มค่ะ เขาว่าอยู่เด้ อันได้ไปบ่ต้องเสียใจดอก ผ้ามันนุ่ม แฮงซักแฮงนุ่ม เสียดายซื้อมาหน่อย ซื้ออยู่ไสเนาะ เชียงคาน พอ นาทีเดียวก็พอ มันสิฮ้อนโพด สิกินยาก นาทีเดียว ช่วงนี้เนาะ จังสิเห็น บีพลัส ของนางบีค่ะ ส้มจ้อย ส้มจ้อย บ้านส้มจี๊ด โอ้ สมองมันเป็นจังไดเนาะ แต่เพิ่มยามันนี่แฮงติดอ่าง แฮงเลอะเลือนเข้าไปอีก มันเพิ่มก็บ่ได้ มันจำเป็น คนให้มันละลาย ถ้าแม่น้อยบ่ใส่น้ำร้อนนะ มันค่อยลองเอาน้ำเย็นซงนะ มันบ่ค่อยแตก ถ้าเอาน้ำอุ่นซงนะ มันสิแตกดี ไปเมืองไทยก็หอบมาอีกเด้ เพราะว่าเอามากันไว้เวลาเราขี้บ่ออก เฒ่าแล้วผักบ่กินเนาะ กินแต่เนื้อ กินแต่ขนมปัง บ่มีผักก็ย่อยยาก คันเฮาบอกก็แออู แออูอยู่หั่นล่ะ ของเราแก้วหนึ่ง เอาไปเสิร์ฟก่อน เดี๋ยวมา บอกเพิ่นเอามาให้แล้ว เนี่ยรถมาแต่อันในเมืองมัน คาดแต่เฮ็ดให้นี่เพิ่น แล้วก็อันเธอวิทยุมันเปิดบ่ติด มันเปิดบ่ติด จะบ่เปิดเสียงมันก็บ่ได้ฟังแล้วเนาะ วิทยุอันของแม่น้อยเอามาแต่เมืองไทย เบิ่งบักม่วง พิสูจน์บักม่วงเจ้เอื้อยก่อน เอามามันสิได้กินมัน มันเน่าแล้วบ่ ม่วงแช่อิ่ม โอ้ มะม่วงเบาแช่อิ่มยังได้อยู่พี่น้อง โจนะคะ โจขนอม โจอะไร อ่านบ่ออก อ่านไม่ออก แต่จะกิน เทใส่กระปุกก่อน เอามาแต่นำเจ้เอื้อยเด้นี่ ตั้งแต่ โอ้ ตั้งแต่เราไปอัน สุราษฎร์ เอ้ย เราไปมาเลย์ มันสุราษฎร์ เราไปสุราษฎร์รอบนี้เราบ่ได้ซื้อ เราซื้อตอนเรารถมาจากมาเลย์ วันนี้เราให้ซิมมื้อนั้นก็เลยว่า แบ่งกูแหน่ กูสิเอาไปกินพุ้น มึงเอาอีหลีนี่นะ เออ เอาอีหลี กูสิเอาไปกิน แม่งคือฮอดมึงซั่น กูมีอยู่บักนมอยู่ในตู้นี่ แต่ว่ากูอยากได้อันนี้ก็ซั่น เลย มึงสิไปจังได๋ สิบ่เน่าบ่ แล้วกูสิไปแช่แข็งไว้เนาะ แช่ช่องฟรีซไว้ ตัวกูสิโง่บ่ ว่าซั่นดอก กินมึงดูมันสิขี้วะ มันก็ยังอร่อยเหมือนเดิมนะ หาฝาก่อน ออกจากช่องฟรีซตั้งแต่มื้อขนของมาแต่เมืองไทยเนาะ มันสิขึ้นเครื่อง บาดมาฮอดนี่มันก็ยังแข็งอยู่ ก็ว่าสิกิน บัดนี้ก็เลยไว้ในตู้เย็นธรรมดา จนป่านนี้ เอา แม่น้อยบินมาวันที่ 28 มื้อนี้วันที่เท่าไหร่ มื้อนี้วันที่ 18 เอา 20 มื้อละ มันยังแซ่บคือเก่า มันบ่ขี้ข้าวโพดแปรแปง มันขี้บ่ คันเอาบ่มาพ่อใหญ่กิน มันบ่กินดอก มันกรอบ มันจะละเอิญมันแข็ง กินบ่ได้แล้วล่ะ แถมเนี่ยเอาเม็ดบัว กินให้มันได้โปรตีนในร่างกาย แล้วยังบ่กินแล้วว่ามันแข็ง มันโหดขึ้นมา มันทด มันทั้งโหด มันทั้งทด มันแข็ง มันแห้ง แต่รอบนี้มันได้บ่ได้ซื้อยามาเลย ยาบ่ได้ซื้อ คันว่าบ่ได้ซื้อ ซื้ออยู่ ซื้อเป็นเบตาดีนมาค่ะ แบบเป็นแบบเบตาดีน เบตาดีนในคัตเติ้ลบัด แล้วก็เป็นเบตาดีนแบบน้ำ แต่ว่าพอทาลงไปแล้วมันสิแห้งเป็นพลาสเตอร์นะ เป็นเคลือบใสให้เฮาเลย แผลเฮาสิบ่เปียกน้ำ ซื้อมาเผื่อไว้ หาพ่อหมอพ่อใหญ่สิได้ใช้อนาคต เพราะว่าตีนลาวน่ะ มันแผลแห้งก็จริง แต่ว่า ผิวหนังลาวนั้นบ่สามารถสร้างอัน ก็หยัง สร้างไขมันให้ร่างกายได้ แล้วหัวลาวก็แห้งพี่น้อง หัวลาวก็แห้ง ตีนลาวที่เป็นแผลนั่นก็แห้ง มีปัญหาอยู่ ตีนลาวข้างเดียวกับหัวลาวนี่ ลอกเบิด น้ำหูน้ำหยังในหูนี่ลอกเบิด ข้อยก็จนเบิดปัญญาล่ะ จะเฮ็ดจั่งใด ข้อยสั่งยาสระผมจากร้านขายยาก็สั่งมาแล้ว มื้อก่อน วันอาทิตย์ไปวันเกิดหลานชาย ก่อนไปสระผม แล้วแม่ก็ตัดผมให้เพิ่นก่อน อุ้ย ขนาดหวีซื่อๆ ก็หลุดออกเป็นแผ่นพี่น้อง เอาปัตตาเลี่ยนแทงสิ อันแผ่นหนังหัวก็หลุดออกมาหมด ก็เลยว่า เจ้าไปอาบน้ำเด้อ อาบน้ำแล้วมาหาข้อย ว่าซั่น เพิ่นก็ไปสระผมอาบน้ำมาหาแม่น้อย แม่น้อยก็เลยเอาอันน้ำมันใยไหมลูบให้ ข้อยบ่มักหลายดอก มันสิเหลื่อม เพราะเจ้าสิไปงานอยู่ เจ้าลุกมาข้อยสิมักให้ใหม่ ข้อยก็หลงไปเลยบัดนี้พี่น้อง เออ ข้อยก็ลืมไปเลย บ่ทันเบิ่งให้นางอยู่ ข้อยก็หลง อย่าลืม อันอย่าลืม แม่น้อยเป็นคนที่ขี้ลืมไวพี่น้อง เจ้า เดี๋ยวฮอดแม่ปลูกมาบ่บุ เดี๋ยว อีก 2 มื้อมันก็มา เฮ็ดแล้วแล้วส้มผัก ส้มผักกาด ใส่ต้นหอม มันอยาก เฮ็ดให้มันแล้วแล้วล่ะบอสว่า อีวึง ผักแพงแฮงเลยเด้อ กูไปซื้อร้านแขกพุ้นเด้อ กูไปซื้อก็ลำบากเลย แพงกูก็กินปูอยาก ปูอยาก กูสั่น กูเฮ็ดเสร็จแล้ว เต้าส่วนก็มีในตู้เย็น นี่กูเฮ็ดคลิปเฮ็ดเต้าส่วน นี่ก็สดเต้าส่วน แล้วแต่มึงสิบ่กินมาห่อกับข้าวกูหลายแฮงในตู้ตอนนี้ มาแล้วเสร็จบักกุดเต๋ คิดออกแล้ว ซื้อหมูมาแล้ว คันว่าเว้าเรื่องนี้เรื่องนั้นก็บ่คิดออกเลยนี่ หาหยังบ่ หาเห็ดหอม ใส่หม้อเห็ดหอมหมดแล้วบ่ เปิดไฟก่อน ความจำมันระยะสั้น เมมโมรี่มันห่างอย่างเลย เอาเขาว่าเขามีเห็ดหอมนี่เด้อ เอาอย่าว่าเหมือน เอาเห็ดหอมบ่มี สิเฮ็ดได้จังได๋ล่ะ บักกุดเต๋น่ะ เบิ่ง ของมันหลาย อไม้หลายแล้วมันก็บ่เห็น แต่ว่าแม่น้อยเอาหน่อไม้มาใส่ ที่จริงบักกุเตเขาบ่ใส่หน่อไม้ดอก แต่แม่น้อยสิเฮ็ดใส่หน่อไม้ ใส่ไข่นำ แต่จริงๆมันต้องมีเห็ดหอมนะคะ บักกุเตล่ะ บักกุเตของแท้น่ะ มันคล้ายๆพะโล้น่ะพี่น้อง แต่มันเป็นอาหารชื่อดังของหาดใหญ่ค่ะ แม่น้อยเคยกิน มันแซ่บ เขาสิกินกับพริก พริกสับกับกระเทียมสับ หรือบางคนก็เฮ็ดเป็นน้ำก๋วยเตี๋ยว น้ำก๋วยจั๊บนะคะ โอ้ย เอาออกได้ เอาเข้าบ่ได้บัด กำเลยเว้น บ่มีอีหลี เอ๊ะ อ๋อ มื้อนั้นเฮ็ดอิหยังน้อ หลบมาแต่เมืองไทย ข้อยเฮ็ดอิหยังน้อ นำเห็ดหอมน่ะ บ่มี ซอกนี่ก็บ่มี บ่มีก็บ่ใส่ เอา บักกุเตสไตล์แม่น้อยก็ได้วะ บ่มีเห็ดหอม แต่ว่าใส่ไปแม่น้อยก็บ่ค่อยกินดอก เห็ดหอมนะแม่น้อยบ่ค่อยมัก ใส่เหลื่อมๆ บักม่วงอ่อน คันเฮาเอิ้นบักม่วงอ่อนเนาะ แต่ว่าส่วนใหญ่เขาสิเอิ้นมะม่วงเบา มึงบ่ขี้อย่าฮู้ไปเด้อมึง ดองไว้อยู่ก่อน ใส่ตู้เย็นไว้ มื้ออื่นสิเฮ็ดต้มไข่ก่อน เฮ็ดบักกุเต เฮ็ดบักกุเตใส่ผักกาดดองก็ได้วะ บักกุเตแห้งใส่ผักกาดดอง ใส่หน่อไม้ ใส่หมู ซื้อมาแล้ว ที่จริงเขาใส่หมูสามชั้น แม่น้อยบ่มักหมูสามชั้น แม่น้อยได้ไปซื้อหมูติดมันมา ใส่ละ ถุงมัน บักกุเต บักกุเต ยกออกอยู่โรงเรียนนี่ โอ้ย สมองเนาะ จะตกหัวเจ้าของอยู่พี่น้องเอ้ย โรงเรียนจะตกออกมาแล้วเด้อันหนึ่ง เอาเฮีย เฮียไปใส่คะ เดี๋ยวนะคะ เอาให้ดู มันหอมจริง เจ๊เอ้ยเอามาจากมาเลเซีย เป็นของแท้เลย ผงบักกุเต เฮ็ดเป็นก๋วยเตี๋ยวก็ได้ น้ำซุปมันสิหอม เจ๊เอ้ยให้มากล่องหนึ่ง น่าจะ 15 ซองบ่ คันจำบ่ผิดกล่องหนึ่งน่ะ ลาวซื้อมาแต่มาเลเซีย ลาวไปมาเลเซียดู๋ ปีหนึ่งเป็น 20 เทื่อ เพราะลาวมีบริษัทอยู่หั่นนำเนาะ เดี๋ยวสิเฮ็ดเก็บมากองกันแม่นสิ บ่ซั้นสมองไปอีก ไปแล้วพี่น้อง คืนนี้ฝันดีราตรีสวัสดิ์นะ เดี๋ยวค่อยดูบักกุเตในสไตล์แม่ใหญ่น้อยเด้อ รักนะ จุ๊บจุ๊บ